머리부터 나고 뒤부터. 소스 미쳤어. 와. 와, 살짝 맵다. 와. 자, 이거는, 야, 이거를, 와, 엄청 크지 않아요? 땡큐, 웬유. 엄청 커, 엄청 커. 근데 이거는 먹어야 되겠다. 야. 대박이야. 나 이겼다. 오늘 소스 미쳤다. 완전 장난 아니야, 오늘. 내장 봐. 어미 세네. 와. 빼고. 제가 이거는 너무 커가지고 제가 뒤에 부분을 사실 약간 망치로 깨놨어요. 이렇게. 이게 와 이거. 하나 둘 셋. 됐어. 이렇게 기쁠 수가. 자, 이거를 먹고 싶어. 일단 하나 먹고. 맛있다. 야, 대박이죠? 여기 이렇게 요런 뼈가 있어요. 요건 이렇게 뺄게요. 집게에서도 이만큼 살이 나와. 이렇게 전복이랑 랍스터 살짝 올려가지고. 너무 맛있다고.